油溫的超凡心情，回首起咱早前，你有真心答應，永遠伴我每一分鐘。為何我離開這三年的光景？為何我轉來你消失無蹤影？無怨氣，坐在雨頂，看彼暝的夢境，淒涼啊，真淒涼。謝謝咱的新南哥哦，來，這首是咱陳興榮老歌吼，非常非常懷念啊！感謝你若無去念，無聲攏共喙甜啊，緊等欲抽啊，我抽後壁餐具哦。謝謝大家啊！油溫的超凡心情，回首起咱早前。你有真心答應，永遠伴我每一分鐘。為何我離開這三年的光景？為何我轉來你消失無蹤影？無怨氣，坐在雨頂，看彼暝的夢境，淒涼啊，真淒涼。來，謝謝瑞芳姐、雅珠姐、公主姐姐、永恩大哥大嫂、南姐偉達、麗珠姐、阿珠姐、秀美姐、蘇珊姐、秀美姐打電話，秀美姐，謝謝哦。安姐、秀霞姐、玲姐、花媽、小公主，安姐、孫慧姐，謝謝大家，我感恩大家的掌聲鼓勵啊！為何我離開這三年的光景？為何我轉來你消失無蹤影？無怨氣，坐在雨頂，看彼暝的夢境，淒涼啊，真淒涼。謝謝大家的掌聲哦！趕快不間斷啊，好歌不間斷，婆婆叫媽媽間斷哦！謝謝雅珠姐，謝謝你，雅珠姐啊，好嗎？